তো গাইজ আগে ভিডিওটা দেখি তারপর সুদনিং পং ফানি কমেंट পড়বো। লেটস गो। भागने फीलिंग से गाना ओके मामू चानाला मुकला लेके चलना बाजार में चानाला मुकला लेके चलना बाजार में पागल प्रेमी हो गया घायल तेरे प्यार में দিলি তো গানটাকে ধর্ষণ করে। বাবা আলম, তুমি আমাদেরকে কোন পাপে শাস্তি দিচ্ছ? सब क्या देखना पड़ रहा है। अच्छा है मैं अंधा हूँ। গান শুনে আমার অবস্থা। গান ছাড়া আমি পুরোই পাগল। গানটাকে পুরাই খাইয়ে দিল। কি যে বলবো বুঝতে পারছি না।